హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను చైత్ర. ఈరోజు ఒక హోమ్ రెమెడీ, పిల్లలకి జలుబు దగ్గు అయినప్పుడు ఇంట్లోనే హోమ్ రెమెడీ చేసిచ్చి ఎలా క్యూర్ చేయాలా అని ఈ వీడియోలో మీతో షేర్ చేస్తున్నాను. ఇక్కడ నేను 1 టేబుల్ స్పూన్ అజ్వైనా సీడ్స్ తీసుకొని వేయించుకుంటున్నాను. అజ్వైనా చిటపట అని వేగిన తర్వాత దీన్ని ఒక వైట్ క్లాత్ మీద వేసుకొని పోట్లీ లాగా కట్టుకోవాలి. అజ్వైనా చల్లగా కాకుండా ఉడుకున్నప్పుడే ఇలా నేను వీడియోలో చూపిస్తుండేలాగా గంటలాగా కట్టుకోవాలి. తర్వాత దీన్ని నేను మా ఈశాంత్కి కంప్రెస్ లాగా ఎద మీద లైట్గా ప్రెస్ చేస్తూ ఇక్కడ నేను వీడియోలో చూపిస్తుండేలాగా చేస్తాను. ఇది లైట్గా వేడున్నప్పుడు పిల్లలకి ఇలా ప్రెస్ చేస్తూ మసాజ్ లాగా ఎద మీద ఇంకా బ్యాక్ సైడ్ కూడా పెట్టుకోవాలి. ఇది 1 ఇయర్ అండ్ ఎబో పిల్లలకైతే ఇలా కంప్రెస్ లాగా ఎద మీద ప్రెస్ చేస్తూ పెట్టండి. బిలో 1 ఇయర్ పిల్లలకైతే ఇలా చేయొద్దు. బిలో 1 ఇయర్ పిల్లలకైతే ఈ అజ్వైనా పోట్లీని, అంటే అజ్వైనా గంటు ఉంది కదా, దీన్ని పిల్లో కింద పెడితే సరిపోతుంది. పిల్లో కింద కానీ లేకపోతే పిల్లలకి దగ్గరలో పెడితే ఆ వాసన ఇన్హేలర్ లాగా పనిచేస్తుంది. గొంతు లేక నోసు బ్లాక్ అయి ఉంటే ఈ అజ్వైనా స్మెల్ అది రిలీఫ్ అయ్యేదానికి హెల్ప్ చేస్తుంది. ఇది 2-3 మంత్స్ పిల్లలు కూడా చేయొచ్చు. ఇలా అజ్వైనా పోట్లీని వాళ్ళ పిల్లో కింద ఆర్ వాళ్ళ దగ్గరలో పెట్టి వాళ్ళు దీన్ని నోట్లోకి పెట్టుకోకుండేలాగా జాగ్రత్తలు తీసుకోండి. అలాగే దీని స్మెల్ ఒక రోజంతా ఉంటుంది. ఈ అజ్వైనా పోట్లీని పెద్ద పిల్లలకు కూడా ఇవ్వచ్చు. 3 ఇయర్స్ పైనుండే పిల్లలకి ఇలా పోట్లీ లాగా చేసిస్తే వాళ్ళు దాన్ని ముక్కు దగ్గర పెట్టుకుంటే వాళ్ళకి మంచి రిలీఫ్ దొరుకుతుంది. ఫ్రెండ్స్, ఈ వీడియో మీకు ఇష్టమైతే లైక్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని నా ఛానల్కి సపోర్ట్ చేయండి.